아, 실로 왔다. 오, 오, 씨. 오, 오, 오. 예, 리버. 그렇죠. 오케이. 와, 씨. 아, 이야. 수고하셨습니다. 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 이건 너무한 거 아니냐고. 요즘 식구층인데 아침에 다이빙 갔는데 헬로패드 고장이 났더니 뒤지겠습니다. 안녕하세요, 레이입니다. 오늘은 저희 포항 EMTB 클럽에 새로운 멤버들이 좀 늘어서 오랜만에 기념할 겸 포항 랠리 라이딩을 가는 중입니다. 아침에 즐거운 마음으로 라이딩을 나가는데 엘리베이터가 점검 중이 또 있는 거예요. 일단 억지로 계단으로 내려와서 지금 가는 중입니다. 원래 배터리를 안 써야 되는데 어쩔 수 없이 한 10% 정도 날릴 것 같아요. 그럼 일단 라이딩에서 뵙겠습니다. 안녕하세요. 어이씨, 뒤지겠다. 아, 늦네. 쪽이라. 아, 다 죽었네. 안녕하세요. 아이, 뭐입니까, 이거. 오. 아이, 가오, 이 포 만나게, 이거 오토바이도 아니고, 이거. 형님. 고대는 중요하지 않아. 아. 잠깐 손바닥이 중요한 거야. 산에 가면 또 안 추운데. 나도 작년 지금 하나 캔데 하지 말았다더라고. 재미있는 거. 형, 나중에 탈출할 때 어떡하려고요? 손. 갔는데 가져더라. 아, 그래요? 어. 그래서 이제 진짜 딱 할 사람만 가입시키고 그래야 돼. 10명 넘어가면 힘들어. 빨리 오세요. 한 장 내리고. 그렇죠. 계단 타도 되는데 또 계단 안 타고 가서 또. 바짝 붙을 때 조심하세요. 나무 뿌릴 때 걸리면 그대로 날라요. 계단 옆으로. 네? 왼쪽으로. 쭉 가세요. 너무 엄청만 더 등동했어요. 감사합니다. 감사합니다. 오, 앞자 모인다, 했기 때문에. 아우, 햇빛 죽인다. 아, 실로 왔다. 오, 오, 실로 왔는데 갈 데가 없어, 씨. 어? 이렇게 컨트롤 보이셨는데 잘 타시네, 이제. 해도 한번 추고.
몸 풀렸어요. 으아, 여기서 왔다, 씨. 싸울 때 조심하세요, 여기서. 어여, 쓰이스, 뭐야. 어여, 뭐야. 아, 씨. 와, 뭐. 아, 이거 진짜 빡세네. 아, 힘들어, 씨. 어이, 고맙습니다. 힘들게 없었는데, 막 끌어봐. 요거 하고 나면 숨 차잖아. 아이, 머리 숙이고 있는데. 이제 머리 숙이고 있는데. 대한 타고 가나, 원래? 원래 타고 갔구나? 아, 오늘 숙제님한테 한 몇 번 당했는데. 으쌰! 얼굴에 맞았어요? 맞았어. 와, 나 얼굴에 찍히는 줄 알고 엄청 놀랐는데. 아, 보자. 여기 괜찮아. 아, 이 뿌리 보자. 아, 이거 좋죠. 아, 걔는 돼. 이빨, 이빨. 이빨, 걔는 이빨. 이 얼굴 옆으로 그 뿌리가 이렇게 나왔어요. 와, 나. 한 번 더 해야 된다. 속도 조심하시고 속도 내지 마세요. 거리 두고. 그냥 기어가면 안 돼. 올라갔다. 배틀 좁아요. 잘 보고 내려갔어요. 아, 브레이크 놓치고. 무조건 부스터 해야겠다. 붙여주세요. 아, 좀 다 죽었네. 아이씨. 가자! 넘어라! 와, 아이씨. 아, 올라오지, 또. 나이스. 이거 많이 먹어도 나 잘해. 야! 다시 산대. 가자, 가자. 어디 가요? 형, 어디 가요? 자, 온다, 온다, 온다. 아, 여기까지는 와야지. 이것도 정기 멤버가 됩니다, 이게. 계단이에요, 형님. 내가 먼저 내려갈게요. 전체 따라오세요. 계단이거든요? 바짝 붙어오지 마시고. 등산객 있어요. 죄송합니다. 아, 브레이크 놓고. 예, 네, 밀고. 그렇죠. 오케이. 나이스.
1번. 감사합니다. 브레이크 놓고 형님, 브레이크 놓고, 브레이크 놓고. 비겁한 변명입니다. 힘들어. 여기가 바로 배터리 탐진 코스. 오른쪽으로. 정지 자전거 아이가? 이야. 아, 나이스. 뛰는 거 아니야 지금. 이 길 아닌데. 어? 아, 여기 길 있다 여기. 아, 일로 왔네. 네. 아, 직진해 뿌려가지고. 이 정도는 타자. 노브레 살리고 살리고. 감속. 진짜 좋은 날씨다. 캡처 하는 거니까. 아, 그림 같이 나온다 이거. 종일이 없잖아. 아, 종일이 없네. 씨. 어쩔 수 없다. 하나, 둘, 셋. 됐어. 가자. 됐다, 뭔가 나왔다. 수고하셨습니다. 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 아유. 번치, 번치. 어우, 장사자. 가자. 최고의 눈으로 마무리 잘했네.